హలో ఫ్రెండ్స్, వెల్కమ్ టు తెలుగింటి ఫుడ్స్. ఈరోజు మన రెసిపీ స్పెషల్ మసాలా చికెన్. ఇప్పుడు మనం ప్రాసెస్లోకి వెళ్దాం. ముందుగా 750 గ్రామ్స్ చికెన్ని మ్యారినేట్ చేసుకుందాము. దానికి మ్యారినేట్ కావాల్సింది పసుపు, ఉప్పు, ఇక్కడ కొంచెమే వేసుకోండి మ్యారినేట్ చేసుకోవడానికి, కారం 1 టేబుల్ స్పూన్, 2-3 డ్రాప్స్ నింబు. వీటన్నిటిని బాగా మిక్స్ చేసుకుందామండి. ఇలా మిక్స్ చేసుకున్న దాన్ని 15 to 20 మినిట్స్ పక్కన పెట్టుకుందాము. ఈలోపు మనం చికెన్ కోసం మసాలాను ప్రిపేర్ చేసుకుందాము. చెక్కని యాడ్ చేద్దాం. అలానే 10-12 లవంగాలను యాడ్ చేద్దాం. 5 ఇలాచీలను యాడ్ చేద్దాం. కొన్ని మిరియాలను యాడ్ చేద్దాము. అలానే కొంచెం జీలకర్ర, కొంచెం ధనియాలని, 10 నుంచి 12 వరకు మిరపకాయలను యాడ్ చేసి వీటన్నిటిని బాగా రోస్ట్ చేసుకుందామండి, వేయించుకుందాము. మంచి ఫ్లేవర్ వచ్చేంత వరకు వేయించుకుందాం. వీటన్నిటిని ఈ విధంగా మంచి స్మెల్ వచ్చేంత వరకు వేయించుకోవాలండి. చూడండి, వేగిపోయాయి కదా. స్టవ్ ఆఫ్ చేసుకొని వీటిని చల్లారిన తర్వాత మిక్సీ జార్లో వేసుకొని మంచిగా పౌడర్ చేసుకోండి. 3 పెద్ద ఉల్లిపాయలను ఈ విధంగా కట్ చేసుకున్నాము. 2 స్పూన్లు పెద్ద స్పూన్లతోటి అల్లం వెల్లుల్లి పేస్ట్ని తీసుకున్నాను. 3 పచ్చిమిర్చీలని కట్ చేసి పెట్టుకున్నాము. ముందుగా మనం వేయించి పెట్టుకున్నాం కదండి మసాలాని, దాన్ని మిక్సీ వేసుకున్నాము. ఇప్పుడు మనం స్పెషల్ మసాలా చికెన్ని తయారు చేద్దాం. 3 స్పూన్ల ఆయిల్ని యాడ్ చేద్దాము. జీరాని యాడ్ చేద్దాం. కట్ చేసి పెట్టుకున్న ఆనియన్స్ని వేద్దాము. ఇలా ఉల్లిపాయలు లైట్గా వేగిన తర్వాత ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాము. ఇది కూడా కొంచెం వేయించుకున్నాము. దీనిలో పచ్చిమిర్చిని కూడా వేసుకుందాం. దీనిలో కొంచెం పసుపు వేసుకుందామండి. అలానే ఉప్పు కూడా కొంచెం వేసుకుందాము. ఆల్రెడీ మ్యారినేట్ చేసినప్పుడు వేసుకున్నాం కదండి, ఇక్కడ కొంచెమే వేసుకున్నాను నేను. ఇప్పుడు ముందుగా మనం మ్యారినేట్ చేసుకున్న చికెన్ దీంట్లో యాడ్ చేసుకుందాం. ఇప్పుడు ఒక 2 మినిట్స్ హైలో పెట్టుకొని కలుపుకున్న తర్వాత మనము సిమ్లో పెట్టుకొని ఇప్పుడు చికెన్ ఉడికిస్తామండి. సిమ్లో పెట్టుకొని లిడ్ క్లోజ్ చేసుకుందాము. లిడ్ క్లోజ్ చేసుకొని 15 మినిట్స్ పాటు ఉంచుదాము. చూద్దామండి. ఇది లో ఫ్లేమ్లోనే ఉడికించుకోవాలండి చికెన్ని, అప్పుడు ముక్క అనేది బాగా ఉడుకుతుంది. చూద్దామండి. చూడండి, మనం ఒక డ్రాప్ వాటర్ కూడా వేయకుండా చికెన్లో ఉన్న వాటర్ అనేది వచ్చేసింది. ఈ టైంలో మనం ముందుగా పట్టుకున్నాం కదండి మసాలాలో ఒక 50% ఇక్కడ వేసేద్దామండి. రిమైనింగ్ 50% అలానే ఉంచుకున్నాను. దీన్ని బాగా మిక్స్ చేసుకొని లో ఫ్లేమ్లోనే ఉంచండి. ఇది లో ఫ్లేమ్లోనే ఉడకాలండి, అప్పుడే ముక్క అనేది సాఫ్ట్గా వస్తుంది, హార్డ్ అవ్వకుండా. ఇలా మిక్స్ చేసుకొని లిడ్ క్లోజ్ చేసుకుందాము. ఇప్పుడు ఒకసారి చూద్దాము. ముక్క ఉడికిపోతుంది కదండి. ఈ టైంలో నేను కొంచెం పుదీనాని యాడ్ చేస్తున్నాను. అలానే
కరివేపాకును కూడా యాడ్ చేస్తాను ఫ్లేవర్ కోసం. వీటన్నిటిని బాగా మిక్స్ చేసుకుందాం. ఒక 2 మినిట్స్ పాటు లిడ్ క్లోజ్ చేసుకుందాము. ఇప్పుడు చూడండి, రిమైనింగ్ మసాలా ఉంది కదండి, దాన్ని యాడ్ చేసేసుకున్నాము ఈ స్టేజ్లో. ఫైనల్గా చూద్దామండి. మన వేడి వేడి స్పెషల్ మసాలా చికెన్ రెడీ అయిపోయింది. ఇప్పుడు ఫైనల్గా కొత్తిమీరని యాడ్ చేద్దామండి. మన వేడి వేడి స్పెషల్ మసాలా చికెన్ రెడీ అయిపోయిందండి. చూడండి, చాలా టేస్టీగా ఉంటుంది. మీరు ట్రై చేయండి. కైండ్లీ సబ్స్క్రైబ్ మై ఛానల్. ప్లీజ్ like and share my videos. Thank you.